హలో, నా పేరు మనోజ్. నేను యూఎస్లో ఉంటాను. ఇండియా వచ్చిన ప్రతిసారి ఈ డెంటల్ చెకప్ ఇవన్నీ చేయించుకుంటూ ఉంటాను. కుకట్పల్లిలో రివ్యూస్ చూసి నేను డాక్టర్ మోహన్ అండ్ రేఖా వాళ్ళ క్లినిక్కి వచ్చాను. వాళ్ళు చాలా తరోగా క్లీన్ చేశారు అండ్ తర్వాత ఎక్స్రేస్ త్రూ ఎవాల్యుయేట్ చేసి నైట్ టైం ఇలా గ్రైండింగ్ అలా జరుగుతుంది టీత్ అని చెప్పి మౌత్ గట్ సజెస్ట్ చేశారు. దాంతోపాటు వాళ్ళు 2 డిఫరెంట్ ల్యాబొరేటరీస్ నుంచి ఆ మౌత్ గట్ తెప్పించి కూడా నాకు ఇచ్చారు. వెరీ సాటిస్ఫైడ్ సో ఫార్. లాంగ్ టర్మ్ కూడా డికే అవ్వకుండా ఉండటానికి వాళ్ళు ప్రాపర్ సొల్యూషనింగ్ చేశారు. సో యా, హ్యాపీ విత్ ద సర్వీసెస్ ఐ రిసీవ్డ్ ఫ్రమ్ డాక్టర్ మోహన్ అండ్ రేఖా.